ప్రేక్షకులకు నమస్కారం. దిస్ ఇస్ జీవన్. ఏంటి అద్భుతం, ఎక్కడ జరిగింది, ఎలా జరిగింది అనే దానిపై విశ్లేషిద్దామా? ఓకే రైట్. జిహెచ్ఎంసీ మున్సిపల్ కార్పొరేషన్ ఎన్నికల్లో సాయంత్రం 5 గంటల నుంచి 6 గంటల వరకు జరిగిన అద్భుతం ఏంటి అనే దానిపై ఇప్పుడు రాజకీయ వర్గాల్లో పెద్ద హాట్ టాపిక్ గా మారింది. అసలు ఏం జరిగింది, ఆ అద్భుతం ఏంటి అనే దానిపై కోల్ వాయిస్ ప్రత్యేక కథనం. మొన్న జరిగిన గ్రేటర్ ఎన్నికల్లో ఆఖరి గంట ఏం జరిగిందో అంతు చిక్కని ప్రశ్నగా మారింది. సాయంత్రం 5 నుంచి 6 గంటల సమయంలో ఏం అద్భుతం జరిగిందో ఏమో కానీ పోలింగ్ శాతం రెడ్ మార్కును దాటేసింది. ఆఖరి గంటలో ఎక్కడా హడావిడి క్యూ లైన్లు కనిపించకుండానే పోలింగ్ శాతం పెరగడంపై అనేక అనుమానాలు వెలువడుతున్నాయి. ఉదయం 7 గంటల నుంచి 9 గంటల వరకు జరిగిన పోలింగ్ కేవలం 3.96% మాత్రమే. చలి ఉంది కాబట్టి ఓటర్లు రాలేదనుకుందాం. 11 గంటల వరకు కూడా అదే పరిస్థితి. ఇంకో 4.5% వచ్చారు, అంటే 8.90% పోలింగ్. ఇక మధ్యాహ్నం 1 గంట వరకు ఇంకో 10% పోలింగ్ నమోదైంది. సాయంత్రం 5 గంటల వరకు 35.80% పోలింగ్ జరిగినట్లు ఎన్నికల అధికారులు చెప్పారు. గంటకు పోలింగ్ను 10 నిమిషాల్లో ప్రకటించిన ఎన్నికల సంఘం సాయంత్రం 5 గంటల తర్వాత పోలింగ్ శాతాన్ని ప్రకటించడం మానేసింది. మనం ఏదైతే ఆ ఆఖరి గంట అని చెప్పుకుంటున్నామో ఆ ఆఖరి గంట పోలింగ్ శాతాన్ని మాత్రం అర్ధరాత్రి 12 గంటల తర్వాత అధికారులు ప్రకటించారు. 45.70% పోలింగ్ నమోదైనట్లు ఎస్ఈసి వెల్లడించింది. సాయంత్రం వరకు పోలింగ్ కేంద్రాల వైపు చూడని ఓటర్లు ఒక్కసారిగా ఎలా వచ్చారు? ఎక్కడా కూడా సాయంత్రం 5 గంటల తర్వాత ఓటర్లు క్యూ లైన్లలో బారులు తీరినట్లు కనిపించలేదు. ఆఖరి గంటలో దొంగ ఓట్లు వేయించడంతో పాటు రిగ్గింగ్కు పాల్పడ్డారనే ఆరోపణలు గుప్పుమంటున్నాయి. స్వయం ప్రతిపత్తి కలిగిన రాష్ట్ర ఎన్నికల సంఘం అధికార పార్టీకి సహకరించిందనే బీజేపీ, కాంగ్రెస్, ఇతర రాజకీయ పక్షాల ఆరోపణలకు ఆఖరి గంట మరింత బలాన్ని చేకూరుస్తుందనే చెప్పుకోవచ్చు.